สวัสดีครับ เอฟซี ขอโทษหลายๆ งวดนี้ในคลิป ปรากฏว่าคลิปของเฮามันบ่เข้าจักคลิป งวดที่ผ่านมาก็คือเข้าเฉพาะเลขวิ่ง ของพระอาจารย์เพิ่นก็ให้เลขวิ่ง 0 ก็เข้า 0 จั่งผมฝันก็ได้เลข 0 ก็เข้า 0 ก็ถือว่าเข้าแต่เลขวิ่งก็บ่มีมาตรฐาน บ่ถืก ก็อโหสิหลายๆ ที่ผ่านมา ที่ว่าผิดก็คือผิด ถืกก็คือถืก พอดีมื้อนี้ หลังจากหวยออกมา ก็มีผู้เพิ่นคำนวณเลขอะ งวดนี้ของเพิ่นก็เข้า แต่ว่าเข้า 43 77 นั่น มันเป็นเลขเบิ้ล ถ้ามันบ่เป็นเลขเบิ้ล เพิ่นก็มา 07 คือกันครับ มา 07 คือกัน ตั้งแต่ว่าเพิ่นบ่ได้จับ 77 แต่ตัวอย่างเพิ่นก็บ่ได้เขียนไว้เบิ่งเบิด บัดนี้พอดีเพิ่นมาไล่คำนวณสูตรออก มาเฮ็ดออกให้เบิ่ง ก็เลย เพิ่นก็มาเฮ็ดไว้ บัดนี้เพิ่นก็จับให้ไว้ จับให้ไว้แล้ว ถ้าว่างวดน่ะ ถ้าให้ไว้พิจารณา เดี๋ยวปลาย กะว่าใกล้ๆ มื้อ ใกล้ๆ เลขสิออกโค้งสุดท้าย เพิ่นสิมาเน้นให้ เพิ่นสิมาเน้นให้อีกเทื่อหนึ่ง คือเพิ่นก็ โอ้ย ตัวลึกลับโพด เอิ้นยาก ไปติดตามเพิ่นก็ติดตามยากยาก เพราะว่าเพิ่นก็บ่ค่อยอันนี้ โทรศัพท์ก็บ่มี แล้วก็ได้ไปตามเอา พอดีเพิ่นมีโอกาสมา อันนี้ก็เลยมาเฮ็ดเป็นสูตร เป็นอันนี้คำนวณ หว่างเลขออก หว่างอิหยังแล้วนี่ล่ะ อันนี้ก็หลังจากเลขออกไป ก็สิได้เฮ็ดให้เบิ่ง ก็เพิ่นเขียนไว้ ก็เดี๋ยวก็สิเอามาให้เบิ่งว่าเป็นเลขคำนวณแบบไหน อิหยังแบบไหน ให้ผม อันนี้เบิ่งก่อนนี่ เบิ่ง ไล่เบิ่งดีๆ ก่อน ความมั่นใจตัวไหนแน่ อิหยังตัวไหนแน่นี่ ของงวดวันที่ 16 พฤษภานี่ สูตรคำนวณของอาจารย์เพิ่น โดยมากถ้าเลขคำนวณนี่ ถ้าออกมาแล้วจั่งซี้ปึ๊บ เขาสิคำนวณให้ได้เลย ตั้งแต่ว่ามันนั่น ว่าตัวไหนเด่น ตัวไหนบ่เด่น อีกเทื่อหลัง แล้วเขาสิกำหนดไว้อีกเทื่อหลัง ผมก็บ่เคยลงเลขสูตรจักเทื่อ เลขคำนวณจักเทื่อ เดี๋ยวมื้อนี้ก็สิได้ติดตามให้ เป็นแนวทางให้เบิ่ง ตั้งแต่งวดนี้เป็นต้นไป ของสูตรนี้ ถ้าว่าวิ่งนี่คือสิบ่พลาดแท้ ถ้าผู้ใดมักเลขวิ่งเลขเอยนี่ ให้ไปจับใส่กัน ถ้าผู้ใดได้ทางไหนมาดีๆ มื้อนี้ก็ออกเป็นคลิปอันนี้ให้ ว่า ขอที่ไปนั่งมาแต่ละหม่อง มันก็บ่เข้า บ้านเมืองเก่าก็ได้ 73 83 กับ 87 ก็บ่ได้ มันก็ 77 อีก ก็คือเก่า ไปนั่งมาแต่ละหม่อง มันก็มีแต่มันออกมาตองจั่งซี้ก็เอายากอยู่ ตัวบ่ตองก็มาออก 34 ข้างล่างอีก 43 ข้างล่างไปอีก มีของร่างทรงของเฒ่าพ่อฟองออกมา ที่ร่างของเฒ่าพ่อฟองออกมา 54 นั่น ตัวนั้นมี 54 45 นั่น กับของกุมารเทพที่แม่เพชร ไอ้น้องดุกดิกนั่งออก ที่มี 54 อันนี้ก็ยังบ่ใกล้ มันเป็น 43 ซะ บัดนี้ก็ปู่กึกก็ออกกันได้มา 63 83 86 ก็ปรากฏว่าขาด 4 ไปอีก ก็ถือว่าผิดเบิดงวดนี้ แต่ก็ของปู่เหยียบเลขเพิ่นก็ให้มา 13 กับ 71 ก็ออก 77 อีก กับ 43 อีก ก็เลยพลาดกันไปอีก เพิ่นก็พยายามประคองเลข 3 อยู่ใน 36 38 13 ปานนั้นก็ยังบ่เข้าของเพิ่นอีก พาสายปลาเหยียบเลข ตั้งแต่ก็บ่ทิ้งเพิ่นดอก เดี๋ยวสิไปติดตามให้คือเก่าล่ะ เพราะว่าเพิ่น เลขเพิ่นอันนี้ เลขคำนวณของพระอาจารย์องค์หนึ่งอีก เพิ่นก็ให้วิ่ง 0 บนล่าง ก็ปรากฏว่าเข้าตั้งแต่เลข 0 อีกคือเก่า เพิ่นก็ให้ 06 07 09 08 เพิ่นให้ 06 07 08 09 มันก็ออก 77 อีก 077 อีก มันก็เลยก็พลาดกันไปอีก นี่ก็สูตรคำนวณของเพิ่นคือกัน ที่ไปนั่งแม่สีมาของเฒ่า ร่างเฒ่าพ่อฟองนั่นก็ ข้างล่าง 00 ข้างบนก็ได้ 08 06 กับ 86 ข้างบนได้ 086 มันออก 077 อีก ก็เบิ้ลไปอีก ก็เลยบ่เข้าอีก โอ้ย ผมก็ปวดหัวนำเลข มีแต่เบิ้ลแต่หาบแต่หาม แต่ว่าของแม่นางตะเคียนนั่นน่ะ ถ้าผู้ใด แม่นางตะเคียนของแม่นางสีดา ถ้ามื้อไปถ่ายมื้อแรกน่ะ เข้าสามตัวล่างอยู่ 056 นั่น ก็สิมีตั้งแต่เลขเข้าเลขสามตัวล่างเท่านั้นตั๊ว นอกนั้นก็เข้าตัวเดียว มีตั้งแต่เลขวิ่ง ของหลวงปู่วัดป่าแห่งนี้ก็ 65 85 45 ก็บ่ได้ 43 อีก ก็มา 81 อีก ขนาดไปย้ำโค้งสุดท้ายอีกก็ยังบ่เข้าอีก โค้งสุดท้ายเพิ่นก็ให้มาอีก ก็กลายเป็นพากันตีเลขบ่เป็นอีก ก็ได้ไปคนละอย่างคนละแนวอีก โอ้ย ว่าเพิ่นให้มาอีหยังนี่ 51 750 เพิ่นให้มา 750 51 91 57 70 50 เลขงวดเนี่ยออกมางามอยู่ว่า ตั้งแต่เสียดายที่มันไปเบิ้ล ถ้ามันบ่เบิ้ลนี่มันสิออกมาถืกมาอันนี้อยู่ เอ้า ความเก่าความหลังผ่านไป บัดนี้ความใหม่หันเข้ามา บัดนี้เฮาสู่เลขคำนวณของเพิ่นมาเฮ็ดไว้ให้เบิ่งบัดนี้ ผู้เพิ่นมาเฮ็ดไว้ให้ว่างั้น ไสล่ะ อยู่ไสล่ะ ว่ามันสิมาจั่งใด คือสิบ่มีปัญหาหรอกบัดนี้ เลขคำนวณตัวนี้ก็ดี แล้วก็ขอโทษเอฟซีหลายๆ เด้อ ที่เลขบ่เข้า ที่ไปนั่งหม่องไหนก็ ผีก็มีแต่ผีขี้ตั๋ว นี่แหละผีขี้ตั๋ว ในเมื่อมันบอกมาจั่งซั้น เฮาก็ต้องบอกไปตามความเป็นจริง แต่เบิ่งงวดนี้สิเป็นนำหาอีกทางไหนอีกแน่ มาฝาก ทางไหนมันเคยเข้าก็สิไปทางนั้นล่ะบัดนี้ ก็ยังมีหม่องหนึ่งอีก ยังบ่ทันได้ไปเบิ่งอยู่ว่ามันเป็นจั่งใดแท้ มันเป็นหิน หินใหญ่ขนาดกว้างประมาณ 2 เมตรนี่ล่ะ 2 เมตร ยาว 2 เมตรพู้นล่ะ มันย่างได้ มันเคลื่อนที่ได้แหม จักมันสิเป็นจั่งใด มันอยู่ในหนองน้ำ เดือนหนึ่งมันสิอยู่มุมหนึ่ง เดือนหนึ่งมันสิอยู่มุมหนึ่ง เดือนหนึ่งมันสิไปหม่องหนึ่ง สระเขาขุดไว้ ก็สิความกว้างอยู่ก็ประ โอ้ ประมาณ 200 เมตรพู้นล่ะวะ ความกว้างความยาว เขาก็ใช้อยู่หั่นตลอดประจำ น้ำก็บ่เคยบกเคยแห้งจักเทื่อ ก็บ่เห็นมันจักเทื่อตอนนี้ บ่ฮู้ว่าหินก้อนนั้นมันสิย้ายไปทางไหนแล้ว ให้แม่เพ็ญเพิ่นมีกิจมีอันนี้ดีๆ ก่อน คงจั่งสิได้เพิ่นไปอันนี้ เนี่ย บัดนี้ผมสิอธิบายให้ฟังเลขคำนวณเพิ่น นี่เลขคำนวณ เอา หันมาเว้ากันเรื่องเลขคำนวณกันบัดนี้ เอา เดี๋ยวผมสิหันเข้าหากล้องหาดีๆ แล้วผมสิได้อธิบายและชี้แจงบอก นี่ 9 ติด 9 คือสิ 91 92 แล้วสิข้ามไป 95 เพราะว่ามันเด่น 5 กับ 9 เด่น 5 กับ 9 ถ้า 5 มาก็สิมา 51 52 และ 59 นี่คือเลขคำนวณของเพิ่นเฮ็ดไว้ให้ เด่นไว้ 5 กับ 9 มันมีช่วงโค้งสุดท้าย หรือว่าใกล้ๆ มื้อ ประมาณวันที่ 10 หรือ 11 เนี่ย เพิ่นคงจั่งสิไล่ออกมาให้ใหม่อีกว่าตัวไหนอยู่แท้ แล้วมันสิอยู่คู่ไหนแท้ แล้วเด่นตัวไหนแท้ อันนี้คือการคำนวณของเพิ่น เพิ่นก็อธิบายไว้ฟังไว้ แล้วเพิ่นก็ไปบ้านเพิ่น วันนี้ก็เลยปล่อยผมมานั่งเฮ็ดอยู่คนเดียว นี่คือเลขคำนวณของเพิ่น มันสิเป็นจั่งซี้ งวดวันที่ 16 พฤษภานี่ มันสิมา 91 92 95 จั่งซี้บ่ บ่ว่าแต่บนว่าแต่ล่างให้กันเอา มักบนกันบน มักบนซื้อบน กันล่าง มักล่างซื้อล่างกันบน เลขชุดนี้สามารถมาได้ทั้งบนทั้งล่างเพิ่นบอก เพราะว่าเพิ่นบ่ทันได้แยกไว้ให้ว่าบนมาตัวไหนล่างมาตัวไหน ตั้งแต่เพิ่นแยกจับรวมไว้ให้จั่งซี้ เดี๋ยวถ้าเพิ่นอธิบายจั่งไหน ฟังจั่งไหน แบบไหน งวดนี้ผมก็สิได้เอาออกมาให้เบิ่งอีกเทื่อหนึ่ง คือเพิ่นบอกว่างวดเนี่ย ผู้ใดมัก 5 ให้เล่นเบิ่งหลัก 5 ไว้เป็นเกณฑ์ ถ้ามักหลัก 9 ให้เบิ่งหลัก 9 ไว้เป็นเกณฑ์ แต่ใจผมนี่มัก 59 เนี่ย ผมมักคู่นี้เลยนี่ แล้วปากกาสีแดงมัก ตามที่ผมมัก นี่ ผมสิมักคู่นี้เลยนี่ครับ นี่ล่ะ มักชุดนั่นล่ะ ที่ผมมักอีหลี 59 95 โดยมากเลขมันสิมาจั่งซั้น ถ้าบ่มาตัวนั้นอีหลีนี่ เนี่ย แถวเนี่ย พยายาม พยายามเลยนี่ครับ พยายามเลย ชุด 91 92 นี่ ชุด 91 92 95 นี่ เลขอย่าสุดทิ้งเลขชุดนี้เป็นเด็ดขาด แต่เบิ่งว่าตัวไหนมันสิเข้าแท้ มันสิมาแท้ มันสิอยู่ให้เฮาแท้ ถ้า 9 มา 9 สิมากับหยัง สิมา 91 หรือ 92 หรือสิ 95 เนี่ยล่ะ ตัวสายมักอะ ถ้าหลัก 5 มานี่ สิมา 5 หยัง ติด 59 บ่ หรือสิติด 51 52 บ่ แต่อันนี้ก็เปอร์เซ็นต์มันน้อย ก็ว่าบ่น้อยมันก็ส่ำกันพู้นล่ะครับ กับเลข 9 นั่นล่ะ มันก็ส่ำกันล่ะกับเลข 9 ตั้งแต่ว่ามันสิมาคู่กับ 1 กับ 2 บ่ ถ้า 9 มาเนี่ยมันสิมา 91 92 95 ไปจั่งซั้นน่ะ ถ้า 5 มาเนี่ยมันสิมากับหยังบัดนี้ นี่ล่ะ เดี๋ยวเอาไว้สุดท้ายอะ ประมาณวันที่ 10 อะ เพิ่นสิมาไล่ให้ใหม่ แล้วก็เพิ่นสิมาจัดการให้ใหม่ ว่าตัวไหนอยู่เล่นได้เลย อิหยังเล่นให้ได้เลย อันนี้ให้ไว้พิจารณา คือมันเป็นต้นคลิป ที่มันเป็นต้นวีค คลิปนี้เป็นต้นวีคก็สิไว้ให้เบิ่ง นี่ล่ะเลขคำนวณครับผม ถ้ามันออกมามันสิมาเป็นจั่งซี้หั้นนะ เพิ่นบอก ความมั่นใจของเพิ่น ถ้าผู้ใดมักวิ่ง ก็วิ่ง 9 ได้ และวิ่ง 5 ได้ คือ 9 เป็นตัวเด่น 5 เป็นตัวรอง ให้ลองใส่เบิ่งจั่งซี้เบิ่ง ถ้าเก้ามาสิมากับเก้าหยัง สิมา 91 92 ซี้บ่ หรือ 95 จั่งซี้บ่ งวดว่าหั้นเพิ่นก็ยังมาปะทะ แต่ว่ามาปะทะก็จริงอยู่ แต่ว่าหั้นเพิ่นให้วิ่ง 0 กับวิ่ง 3 บนล่าง เพิ่นให้วิ่ง 0 วิ่ง 3 บนล่าง แต่ว่าข้างบนมันก็มาชนของพวกเฮาซะ ของพวกเฮา เฮาก็ให้วิ่ง 0 อยู่แล้ว บัดนี้บ่คิดว่า 3 มันสิมาเสียบแบบกับ 4 จั่งซี้ ก็เลยกลายเป็นว่าข้างบนได้ 0 ข้างล่างได้ 3 หมู่เพิ่นวิ่งก็ได้ตั้งแต่ 0 กับ 3 ก็เลยบ่ได้ลง 3 ไว้ ว่าบ่ได้จับ เพิ่นก็บ่ได้จับเอาไว้ให้เบิ่ง เพิ่นก็บอกตั้งแต่แค่เลขวิ่งมา เดี๋ยวเพิ่นก็ว่า เดี๋ยวสิเข้ามาเฮ็ดให้ดอก เดี๋ยวมื้อเลขออกสิมาลุ้นนำบัดนะ พอดีมื้อเลขออกมื้อนี้ จั่งมื้อนี้ เพิ่นก็เลยเข้ามาหาตอนหว่างไหนๆ นี่ล่ะ ช่วงบ่ายนี่ หลังเลขออกแล้วนี่ ก็ได้นั่งให้เพิ่นไล่ให้เบิ่ง หลังจากเลขเพิ่นไล่ให้เบิ่ง อันนี้ไปแล้ว ว่าสิถ่ายทอดโตเพิ่นออกให้เบิ่งนำ ว่าเพิ่นเป็นคนจั่งใด อิหยังจั่งใด เพิ่นก็บอกว่าบ่ทันขอเปิดหน้าเปิดตา เพราะว่ามันเป็นงวดแรก แล้วให้ไว้ให้เบิ่ง ผู้ใดมักเลขวิ่งก็บอกมาได้ ผู้ใดมักอันนี้ตัวเดียวขาดๆ จั่งซี้ก็บอกมาได้พะนะ เพิ่นบอกจั่งซี้ แล้วสิลงให้เบิ่งพะนะ เพิ่นสิลงตัวเดียวให้เบิ่ง เพิ่นก็บอกจั่งซี้ แต่งวดนี้บอกให้เพิ่นชี้ขาดตัวเดียว เพิ่นก็บอกว่า ถ้าสิลง 5 ก็ห่วง 9 ถ้าสิลง 9 ก็ห่วง 5 เพิ่นก็เลยว่า เดี๋ยวให้พิจารณาอีกรอบหนึ่งก่อนว่า เพิ่นสิแยกให้ว่า 5 อยู่บนหรือสิอยู่ล่าง แล้ว 9 สิอยู่บนหรืออยู่ล่างจั่งซี้นะ เพิ่นสิแยกให้ แต่ในตอนนี้เพิ่นก็บอกว่าเอาแบบนี้ก่อน แล้วให้เขาออกไปให้เขาเห็นก่อนพะนะ เราลองลงไป ว่าให้เขาเห็น ว่าเจ้าไหนสิเข้ามาคือเขา เพราะว่าเขาขอออกงวดก่อนหมู่ไปเลย ย้านว่าเอาเลขของคนอื่นมาออก เพราะว่าการคำนวณเลขนี่ เขาก็บอกว่าอาจารย์มันก็คล้ายๆ กัน เขาว่า แต่ว่าเพิ่นขอเปิดตัวก่อนหมู่ บัดนี้ก็เอา พี่น้องสู่ผู้สู่คนก็ได้เบิ่งได้อันนี้ล่ะเนาะ บัดนี้ ในงวดวันที่ 1 เอ้ย วันที่ 2 ที่ผ่านมานี่ก็ขอโทษหลายๆ เด้อ ที่ว่ามันบ่เข้า ธรรมดาการอันนี้ก็มีเข้ามีหลุดมีออก ชีวิตก็ต้องมีการดำเนินต่อไปข้างหน้า ท้ายสุดนี่ก็ขอให้เอฟซีสู่ผู้สู่คน จงมีอยู่เย็นเป็นสุข ความเจ็บจะได้ ความไข้จะมี ขอให้ทำมาหากินเจริญรุ่งเรือง สวัสดีครับ